ఒకటి ఒకటి రెండు, రెండు రెండు మూడు, మూడు మూడు ఏడు. కీటు ఇక్కడేం చేస్తున్నావమ్మా? రా బజ్జుందు దా తల్లి. నేను రాను మమ్మీ. ఏ నువ్వు నిన్న అత్తమ్మతో చెప్పిన మాటలు విన్నాను నేను. ఏం చెప్పాను మమ్మీ? కృష్ణ పడుకున్నప్పుడే ఇల్లు ప్రశాంతంగా ఉంటుంది, నిద్ర లేచిందనుకో అంతే ఇక అన్నావు కదా. ఓ అదా, అంటే నువ్వు నిద్ర లేచినప్పుడు ఇల్లంతా సందడి సందడిగా ఉంటుంది కదా, అదే చెప్పాను మమ్మీ. నాకు తెలుసు మమ్మీ నువ్వేం చెప్పావు. నేను లేచానంటే మస్తు అల్లరి చేస్తానని చెప్పావు, అందుకే నేను రానంటే రాను. ఫ్రెండ్స్, ఇక నా గురించి నేనే చెప్తాను. నేను 100 పనులు చేశాననుకోండి, అందులో 101 పనులు మంచి పనులే ఉంటాయి. అయినా ఎవ్వరు గుర్తించకున్నా నా పనులు నేను చేస్తూనే ఉంటా. ఈ గల్లీలో ఒక్కలైనా కనిపిస్తున్నారా మీకు? నేనే అటు ఇటు తిరుగుతూ సందడి సందడి చేస్తుంటే గల్లీకే కళ్ళొచ్చింది, అది కూడా ఎవ్వరు గుర్తించారు. ఇంకా నా పనులకు పేర్లు కూడా పెడతారు. తీట పని, కోతి పని, అల్లరి పనులని. దాన్ని పనులు నేనే చేస్తానా ఫ్రెండ్స్? ఏంటబ్బా ఇది కొత్తగా ఉంది, కొబ్బరి చిప్ప. ఏ కోతో తీసుకొచ్చి ఇక్కడ పడేసింది. ఈ కోతులను మాత్రం ఎవ్వరు ఏమనరు, మంచి పనులు చేసేవాళ్ళని అంటారు. ఆ కోతైన కొబ్బరి చిప్పను రోడ్డు మీద పడేసింది, నువ్వు తీసుకొచ్చి మన మెట్ల మీద వేశావు. ఇప్పుడు చెప్పు మమ్మీ, ఎవరు అసలు కోతో? నన్నే కోత అంటావా మమ్మీ? ఇగో తీసుకో, నువ్వే పడేసుకోపో మమ్మీ. ఇక నేను మంచి పనులు అస్సలు చెయ్యను మమ్మీ. చెయ్యను అంటూనే మళ్ళీ రాళ్ళ దగ్గరికి పోతున్నావు. ఈ రాళ్ళు ఏరుతుంది నా కోసం కాదు మమ్మీ, ఇవి ఏ కాలం నాటివో తెలుసుకోవాలని ఏరుతున్నాను. అబ్బో ఫ్రెండ్స్, ఇప్పుడు చూడండి ఫ్రెండ్స్, మా అమ్మమ్మ బట్టలు ఆరేస్తుంది కదా, నేను ఎలా హెల్ప్ చేస్తానో చూడండి. రండి రండి, ఇదిగో ఇక్కడ ఆరేస్తున్నాను. చూసారా నేను ఎలా హెల్ప్ చేశాను? అయినా కానీ ఇదెవ్వరు గుర్తించాను. ఈ చెట్టు చూసారా, మొన్న మొక్కల బండి వచ్చింది కదా, అప్పుడు తీసుకున్నాం. నేను రోజు ఇలా రాళ్ళు తీసుకొచ్చి ఇందులో వేస్తూ, ఇందులో ఉన్న మట్టి బయట వేస్తూ, ఇలా నేను చెట్లను జాగ్రత్తగా చూసుకోవడంతో అవి అప్పుడే పెరిగి పూలు కూడా పూసాయి. ఇది కూడా ఎవ్వరు గుర్తించారు. పర్లేదులేండి, మీరు గుర్తిస్తే చాలు. అయినా నాకు తెలుసు, అమ్మ చెప్పినంత మాత్రాన నేను అల్లరి చేస్తానని మీరు నమ్మరని. సరే ఫ్రెండ్స్, నేను ఇంట్లోకి వెళ్తున్నాను, నాకు నిజంగానే నిద్ర వస్తుంది. మంచి పనులు చేసి చేసి అలసిపోయాను. ఇక ఉంటాను, బాయ్.